నమస్కారం. నేను సాయినాథ్ షిండే, బోందర్ గ్రామం వాసిని, నిర్మల్ జిల్లాలో తెలంగాణ ప్రాంతంలో ఉంటాను. నేను గత 5 సంవత్సరాల నుంచి ప్రకృతి వ్యవసాయం చేయడం జరుగుతుంది. 2016 లోపల విజయరామారావు గారు హైదరాబాద్లో ఏదైతే సీడ్ ఫెస్టివల్ ఏదైతే చేశారో ఆ సీడ్ ఫెస్టివల్ నుంచి వచ్చిన తర్వాత నేను ప్రకృతి వ్యవసాయం చేయాలని ఒక ఉద్దేశంతో దీంట్లో రావడం జరిగింది. ఈ ప్రకృతి వ్యవసాయం లోపల ఇక్కడ చూస్తున్నటువంటి ఇదేదైతే ఫీల్డ్ ఉందో ఇక్కడ ఒక 3.5 ఎకరాల వరకు నాది ప్రకృతి వ్యవసాయం ఉందన్నమాట. అయితే ఈ 3.5 ఎకరాల లోపల నేను రైనీ సీజన్ అంటే వర్షాధారంతోనే పంట అనేటువంటిది తీసుకోవడం జరుగుతుంది. ఒక సంవత్సరం లోపల 3 క్రాప్లని అంటే 3 పంటల్ని తీసుకోవడం జరుగుతుంది అన్నమాట. ముఖ్యంగా జూన్ నెల లోపల ఖరీఫ్ లోపల మనము దీంట్లో ఇంతకుముందు ఏం చేశానంటే నేను ఏదైతే ఇది కనిపిస్తుందో ఇవి కందులు అన్నమాట. తర్వాత దీని లోపల ఏదైతే గ్యాప్ వచ్చిందో ఇది కనిపిస్తుంది మనకి కుసుమ. ఈ కుసుమ పంట కంటే ముందు ఖరీఫ్ లోపల దీంట్లో మనము మినుముల్ని అల్లడం జరిగిందనమాట. అంటే ఏదైతే మినుములు ఉంటాయో దాన్ని ఫస్ట్ క్రాప్ తీసుకున్న తర్వాత నెక్స్ట్ దాని లోపల సెకండ్ అంటే దీని లోపల కొంచెం గ్యాప్ ఇచ్చి కందుల్ని వేయడం జరిగింది. అంటే కందుల్ని కూడా అల్లుకోవడం జరిగింది. ఎట్ ఏ టైం 2 క్రాప్లు వచ్చినాయి అన్నమాట. అప్పుడు ఎప్పుడైతే ఈ మినుము పంట ఏదైతే ఉందో అది వెళ్ళిపోయిన తర్వాత నెక్స్ట్ క్రాప్ లోపల మనము రబీ పంట లోపల ఈ కుసుమల్ని మనం తీసుకోవడం జరుగుతుంది అన్నమాట. అయితే దీనికి ఎటువంటి వాటర్ ఇవ్వలేదు, కేవలము భూమిలో ఉన్నటువంటి తేమ ద్వారానే ఇది మనకి ఇప్పుడు కూడా చూస్తున్నాము. ఈ భూమి లోపల తేమ అనేటువంటిది ఇంకా ఉందన్నమాట. ఎందుకోసం అంటే మనం చేసేది ప్రకృతి వ్యవసాయం కాబట్టి ఖచ్చితంగా తేమ అనేటువంటిది ఖచ్చితంగా ఉంటుంది. కాబట్టి మనము ఒకటే సంవత్సరం లోపల 3 పంటల్ని తీసుకోవడం అనేటువంటిది ఖచ్చితంగా జరుగుతుంది. ఇకపోతే మనం చూసినట్టయితే ఈ 3.5 ఎకరాల కంటే పక్కన అంటే పక్క వాళ్ళ భూమి ఎవరైతే కెమికల్లో పండిస్తున్నారో వాళ్ళ భూమి లోపల కందులు వేయడం జరిగింది. కానీ వాళ్ళకి ఎకరానికి 50 కిలోలు మాత్రమే కందులు రావడం జరిగింది. కానీ మన భూమిలో ఖచ్చితంగా 4 క్వింటాల కందులు ఖచ్చితంగా వస్తాయి. నేను చేసేది ప్రకృతి వ్యవసాయం అయినా కూడా ఇది చూస్తున్నారా, ఏది కూడా ఎక్కడ కూడా మనకు కాత రాలేదు అనేటువంటిది మనకు కనపడదు అన్నమాట. ఇది ఎందుకోసం ఇలా వచ్చిందంటే ఈ సంవత్సరం ప్రతి ఒక్కరికి ఏమైందంటే విపరీతమైన వర్షాలు వచ్చి భూమి లోపల తెగుళ్ళు వచ్చి కంది పంటను నాశనం చేసింది. కానీ మనం చేసే ప్రకృతి వ్యవసాయం లోపల భూమిలో తెగుళ్ళు రాకుండా మొక్కని కాపాడింది కాబట్టి ఈ హీల్డ్ అనేటువంటిది మనకు పెరిగిందనమాట. దీనికి వ్యత్యాసము అంటే రసాయన వ్యవసాయానికి ప్రకృతి వ్యవసాయానికి వ్యత్యాసం అన్నమాట. అంటే ఖచ్చితంగా మనము ఇక ముందు కూడా మనకు ప్రకృతి వ్యవసాయం లోపలనే మంచి హీల్డ్ వస్తాయనేటువంటిది నేను ప్రాక్టికల్గా చేసి నమ్ముతున్నాను. కాబట్టి మీరు కూడా ఈ విధానాన్ని పాటించినట్టయితే మంచి దిగుబడులతో ఒక సీజన్ ఒక ఇయర్ లోపల 3 పంటల్ని మనము ఎట్ ఏ టైంలో తీసుకోవచ్చు అనే అవగాహన మీకు ఇవ్వడం జరుగుతుంది. అందరికీ నమస్కారం.